สบายดีกับพี่น้องเอฟซีพ่อใหญ่การสู่ผู้สู่คน พ่อใหญ่การมีข่าวคราวมาแจ้งสำหรับมื้อนี้วันที่ 26 พฤศจิกายน 2568 หนาวหนาว ตอนตื่นมาตอนเช้า อากาศเย็น อากาศหนาว พี่น้องเอ้ย ลมพัดวีมาแล้ว โอ้ย บ่ไหวเด้แบบนี้ แพ้อากาศ เป็นหวัดเป็นไอกันหลาย พี่น้อง ดูแลสุขภาพนำเด้อ ดูแลสุขภาพร่างกายกันนำ ท่าน สส. ชัชวาล พี่น้อง เพิ่นได้ออกมาแจ้งเตือนให้กับเกษตรกรชาวนาที่กำลังขายข้าว ปีนี้ราคาข้าวหอมมะลิ 105 นี่ถือว่าเป็นราคาเนาะครับนะ ราคาข้าวมีราคาเป็นราคา ถ้าเป็นแบบนี้สู่ปีสู่ปีก็คงจะดี แล้วท่าน สส. ชัชวาล ก็ออกมาว่าให้ระวังในส่วนของเรื่องการปลอมปนหรือว่าการสวมข้าวเขมรเข้ามา เอามาปน เอามาปะปน เอามาผสมกับข้าวหอมมะลิ 105 เพื่อที่จะให้ลดค่าของข้าวมะลิ 105 ลง หรือว่าให้กับประเทศเพื่อนบ้าน หรือว่าที่เฮาไปนำขาย ที่เฮาเอาไปขายเนี่ย มันจะบ่ได้ราคา หรือว่าราคาลดลง ถูกลง อันนี้น่าคิดเด้อพี่น้องเด้อ อันนี้น่าคิดอยู่ ท่าน สส. ชัชวาล ก็ออกมาแจ้งเตือนเนาะครับเนาะ เพราะว่าเพิ่นก็บอกว่าให้เฝ้าระวังกันเด้อ ระวังในส่วนของการนำเข้า บ่ว่าจะเป็นนายทุนโรงสีหั่นล่ะ ให้ระวัง ให้ตรวจข้าวดีๆ ในส่วนของพี่น้องเกษตรกรชาวนานี่ พ่อใหญ่การเชื่อว่าแทบจะบ่ค่อยมีละ เอาข้าวไปปลอมปน หรือว่าเอาข้าวไปอันนี้ ตะกี้พ่อใหญ่การก็เคยพ้ออยู่เนาะ ในส่วนของจังหวัดสกลนครพุ้นล่ะ ทางพุ้นพี่น้อง เพิ่นบอกว่ายายเพิ่น นายทุนโรงสีเนี่ย เพิ่นเป็นนายทุนโรงสีเนาะ เพิ่นซื้อข้าวหอมมะลิ 105 แต่ว่าเอาข้าวหอมสยามบ่ เอามาปะปนพี่น้อง ก็เลยเฮ็ดให้เพิ่นได้ตรวจเข้มเลยตอนนี้ เพราะว่าหอมสยามนี่ทางกรมการข้าวบ่รับรอง แล้วก็มันบ่แม่น ทางรัฐบาล ทางร้อยเอกธรรมนัส พรหมเผ่าก็ออกมายืนยันแล้วว่าข้าวหอมสยามนี่บ่แม่นข้าวหอมมะลิเนาะครับนะ มันเป็นคนละอย่างกัน ข้าวหอมสยามมันเป็นข้าวนาปลัง มันเป็นข้าวนาปลัง มันบ่แม่นข้าวหอมมะลิ ทีนี้เพิ่นก็กำลังแก้ไขปัญหา แก้ปัญหาอยู่พี่น้อง จะนำเรื่องเข้าสู่ นบข. เร็วๆ นี้เนาะครับเนาะ แก้ปัญหาให้กับพี่น้องที่ปลูกข้าวหอมสยามอยู่ ก็ใจเย็นๆ เด้อ เดี๋ยวเพิ่นจะแก้ไขให้หรอกเนาะครับเนาะ แต่ที่นี่ก็สู่ผู้ที่เก็บเกี่ยวมาแล้วก็เอาไว้ซะก่อนเนาะครับเนาะ ไปเบิ่งท่าน สส. ชัชวาล แพทยาชัย สส. น้ำดีจังหวัดร้อยเอ็ด ที่เพิ่นออกมาแจ้งเตือนซะก่อนเนาะ อ้าว พี่น้องครับ สวัสดีครับพี่น้องครับ ผม สส. บิ๊กครับ ชัชวาล แพทยาไทย สมาชิกสภาผู้แทนราษฎรจังหวัดร้อยเอ็ด เขต 7 พรรคไทยสร้างไทยนะครับ ตอนนี้สำหรับสถานการณ์การรับซื้อข้าวเปลือกนาปี ปีการผลิต 68/69 ก็กำลังเข้าสู่ช่วงท้ายๆ ของฤดูกาลแล้ว ข้าวหลายสิบล้านไร่เนี่ยออกสู่ท้องตลาดพร้อมๆ กันนะครับ แล้วก็เป็นที่น่าสังเกตว่าราคาข้าวเปลือก โดยเฉพาะข้าวหอมมะลิปีนี้เนี่ยราคาดีมากๆ ปัจจัยที่ทำให้ราคาข้าวเปลือกดีเนี่ย ไม่ว่าจะเป็นตลาดส่งออก ผู้ซื้อต่างประเทศเนี่ยให้ความเชื่อมั่นในข้าวหอมมะลิ เป็นข้าวเพียงตัวเดียวของข้าวไทยทั้งหมดนะครับ ที่ยังครองใจตลาดทั่วโลก ประเด็นที่สองนั่นก็คือพี่น้องเกษตรกรชาวนานี่ทำนาช่วงหลังๆ นี่ค่อนข้างละเอียดขึ้น มีการปรับปรุงพันธุ์ทำให้พันธุ์ข้าวบริสุทธิ์ขึ้น มีคุณภาพดีขึ้น แล้วก็แม้กระทั่งประเด็นที่สามเนี่ยต่อมาก็จะเป็นในเรื่องของกระบวนการในการรับซื้อ ในการแปรรูป โรงสี สถาบันต่างๆ มีความเข้มแข็ง สามารถรองรับนโยบายของรัฐบาล สามารถรับเงินสินเชื่อดอกเบี้ยถูกมา แล้วก็มาซื้อข้าวเปลือกนำตลาดในพื้นที่ จนทำให้มีการแข่งขัน ราคาก็ดีดขึ้นไปสูงอีก ผมได้ยินเรื่องราวของข้าวเขมรที่เข้ามาสวมสิทธิ์ข้าวไทยมาหลายปีแล้ว แล้วก็มีข้อมูลจากแหล่งที่น่าเชื่อถือครับ ยืนยันว่าข้าวหอมมะลิจากประเทศเพื่อนบ้าน โดยเฉพาะเขมรเนี่ย เข้ามาประเทศไทยปีหนึ่งนี่ 4-5 แสนตันเนี่ยเป็นเรื่องปกติ ในรายละเอียดนี่ต้องไปเช็คดูเลยฮะ แต่ผมเชื่อว่ามีจริงแน่ๆ เพราะว่าข้าวหอมมะลิที่เขมรตอนนี้กิโลกรัมละ 8 บาทเอง ในขณะข้าวไทยเนี่ยราคา 13-14 บาท แต่ยังมีอีกหนึ่งเรื่องหนึ่งที่สำคัญนะครับ ที่ผมอยากตั้งเป็นข้อสังเกต แล้วก็ได้ยินเรื่องราว สิ่งหนึ่งที่น่าเป็นห่วง นะครับ นั่นก็คือการลักลอบขนข้าวสายพันธุ์อื่นมาปนกับข้าวหอมมะลินะครับ ต้องอย่าลืมว่าสถานการณ์ตอนนี้ที่ราคาดีๆ แค่หอมมะลินะครับ ข้าวหอมปทุม ข้าวขาว ข้าวเหนียวนี่แย่หมด โดยเฉพาะข้าวขาวเนี่ย ราคากิโลกรัมละ 5 บาท 6 บาท หอมมะลิ 14 บาทเนี่ย เกินกัน 3 เท่า แล้วก็มีเคยเกิดเหตุการณ์เกิดขึ้นแล้วนะครับ ที่นำข้าวขาว หรือว่าข้าวหอมที่ไม่ใช่หอมมะลิมาปลอมปนกับหอมมะลิ ตรงนี้จึงต้องอยากตั้งข้อสังเกตนะครับ โดยเฉพาะเรื่องราวของกระบวนการที่ขนข้าวหอมมะลิลงไปขายภาคกลาง แล้วก็ขนข้าวนาปังกลับขึ้นมา มาผสมปนเวียนขายในพื้นที่ ตรงนี้ผมอยากเรียกร้องให้คนที่ยังทำอยู่นะครับ ให้เลิกซะเถอะครับ เพราะถ้ายังทำอย่างนี้อยู่ ท่านจะทำลายข้าวหอมมะลิที่เข้มแข็งอยู่ มีอยู่ชนิดเดียวฮะที่ยืนหยัดได้ หรือปีถัดๆ ไป ถ้าเราเจอข้าวไม่มีคุณภาพส่งออก โดนตีกลับ ความเชื่อมั่นในต่างประเทศไม่มี หมดกันเลยนะ พวกเราทำ สอง ฝากไปยังหน่วยงานที่รับผิดชอบครับ ท่านต้องช่วยตรวจสอบครับ ว่าเรื่องที่ผมตั้งข้อสังเกตไปมันจริงเท็จหรือเปล่า ถ้ามีท่านต้องรีบดำเนินการ นี่ก็คือคำเตือนจากท่าน สส. ชัชวาล แพทยาไทย พี่น้อง ที่เพิ่นเป็นห่วงเป็นใยพี่น้องเกษตรกรชาวนา และกะเป็นห่วงเป็นใยในส่วนของพวกพ่อค้านายทุนเนาะ ผู้ที่ทำแบบนี้อยู่กะให้เลิกลาซะ เพราะว่ามันจะเสียชื่อเสียงในเรื่องของข้าวหอมมะลิ 105 ซึ่งเป็นข้าวพรีเมียม แล้วก็ได้ราคาส่งดีเนาะครับเนาะ ราคาขายก็ดี ปีนี้แฮงแพง เพราะฉะนั้นก็ฝากไปถึงเจ้าหน้าที่ให้เร่งตรวจสอบนำในส่วนของการตั้งข้อสังเกตของท่าน สส. ชัชวาล แพทยาไทยนี่แหละ แล้วในส่วนของข้าวนาปรังพี่น้อง ปีนี้นี่ถือว่าเป็นโอกาสอันดี การประชุม นบข. ที่ผ่านมานี่ ท่านร้อยเอกธรรมนัส พรหมเผ่า แล้วก็หลายภาคหลายส่วนละพี่น้อง ที่เพิ่นจะให้ลดพื้นที่ในการทำนาปรัง ก็คือคนที่ทำนาปีเสร็จแล้วนี่ ที่คิดจะปลูกข้าวนาปรังนั่น เพิ่นบ่อยากให้ปลูก ทางภาครัฐบาลเนี่ยบ่อยากให้ปลูก เพราะว่าข้าวมันออกมาล้นตลาดเนาะ แล้วก็ราคาก็บ่ดี มันว่า ก็เลยมีโครงการออกมาให้เกษตรกรลดพื้นที่ในการทำนาปรัง โดยมีการล่อจูงใจก็คือเป็นโครงการลดพื้นที่การทำนาปรัง โดยรัฐบาลจะซ่อยเหลือไร่ละ 2,000 บาท ให้ไปปลูกพืชอย่างอื่นพี่น้อง ให้ไปปลูกพืชอย่างอื่น คือบ่ต้องเฮ็ดนาปรังนั่นนะ สำหรับ ฟังดีๆ เด้อ สำหรับผู้ที่ขึ้นทะเบียนกลุ่มข้าวนาปรังเด้อพี่น้องเด้อ บ่แม่นข้าวนาปีเด้อ ข้าวนาปีเงินไร่ละพัน บ่เกิน 10 ไร่ ได้ไปแล้วเนาะครับเนาะ ได้ไปแล้วตั้งแต่ต้นปีพุ้น แต่อันนี้ของโครงการนี่เป็นของโครงการไร่ละ 2,000 1,500 ถึง 2,000 พี่น้อง ให้ลดพื้นที่การทำนาปรัง ให้ไปปลูกพืชอย่างอื่น อย่างเช่นถั่ว อย่างเช่นข้าวโพดเลี้ยงสัตว์ จั่งซี้นี่ อ่ะ ไปรับชมท่านร้อยเอกธรรมนัส พรหมเผ่าต่อ เราจะกลับเข้าไปในคณะกรรมการนโยบายข้าวอีกครั้งไหมคะ เรื่องของ 2,000 การชดเชย แล้วก็เรื่องของพื้นที่ปลูกทั้งหมด 1 ล้านไร่ที่มันเหลือ 700,000 ไร่อะค่ะ คือทั้งหมดเนี่ย คณะกรรมการนโยบายข้าว ท่านนายกท่านประชุมไปแล้วเมื่ออาทิตย์ที่แล้ว แต่ผมติดภารกิจ ผมมอบหมายให้ท่านรัฐมนตรีช่วยเกษตรเข้าไป ท่านนเรศเข้าไป ทุกอย่างที่เป็นนโยบายทั้งหมดเนี่ย หรือที่ยังไม่เอาเข้า เดี๋ยวผมจะนั่งคุยส่วนตัวท่านนายก นั่งคุยกัน คุยกัน ค่ะ ผมเชื่อว่าท่านเนี่ย ท่านนายกรัฐมนตรีท่านฟังผม แล้วก็ท่านก็ดีใจที่สามารถดีดตัวเลขข้าวหอมมะลินะครับ 13,000 กว่าเนี่ยนะครับ ท่านก็ดีใจที่เกษตรกรได้ขายข้าวดี แต่ข้าวเหนียวพี่น้องภาคอีสานและภาคเหนือ ผมกำลังแก้ให้นะครับ ท่านว่าให้ราคายางว่าสิให้ 50 บาท ฉันไปขายเมื่อวานนี่ได้ 20 กว่าบาท ไปขายให้ใครเนี่ย ขายทั้งบ้านนี่แหละจ้ะ เฮ้ย ทำไมไปซื้อถูกจังเลย ให้จัก 50 บาทก็โอเคเด้เนาะค่ะ ทำไม ขี้ยางเด้อนี่ ขี้ยางเด้อนี่ ท่านปลัดดูด้วย ทำไมมารับซื้อยางชาวบ้านถูกจังเลย กดราคาได้ไหม ในท้องตลาดเขาประกาศตั้งกี่บาทวันนี้ วันนี้ราคายางเท่าไหร่ เอาผู้แทนสวนยางมานี่ข้างหน้านี่ ทำไมไปซื้อยางชาวบ้านถูกจังเลยเนี่ย ต้องไปจับนะ กดขี่ข่มเหงเนี่ย เอาไหนพูดสิ ตอนนี้ราคายางราคากลางเท่าไหร่ ตอนนี้นะครับ ก็นำเรียนให้ทราบนะครับว่าราคากลางที่ประกาศนะครับ ถ้าเป็นยาง 100% อยู่ที่ 54 บาท 90 สตางค์นะครับ วันนี้นะครับ ถ้าเกิดซื้อตาม DRC ของพวกท่านนะครับ ก็คือช่วงนี้ DRC ก็อยู่ประมาณ 60 ก็จะตกอยู่ประมาณโลละ 34 บาท 90 นะครับ ยางก้นถ้วยใช่ไหม ใช่ครับผม ราคาเท่าไหร่นะ ถ้าเป็น DRC อย่าไปพูด DRC ชาวบ้านเขาฟังไม่รู้เรื่องหรอก ครับผม กิโลละนะครับ กิโลละ ถ้าเป็นซื้อตอนนี้นะครับ อยู่ที่ 34 บาท 90 ตังค์นะครับ นะ อีแม่ไปขายที่ไหน ขายอันของอาจารย์น้องเมฆราคาได้ 29 บาทหนึ่ง อันนี้รับซื้อผิดกฎหมายแล้วเนี่ย อย่าไปขายวันหลังเนี่ย เดี๋ยวการยาง ท่านปลัดดูใหม่นะ การซื้อขายต้องควบคุมราคา ราคาเขาประกาศอย่างนั้นไปขายซื้อชาวบ้าน 20 บาท มันเอารัดเอาเปรียบชาวบ้านเกินไป แม่นค่ะ เดี๋ยวจะไปจัดการให้นะยังไงนะ ค่ะ ขอบคุณค่ะ ซอยเด้อค่ะเด้อ ขอบคุณค่ะ คือตั้งแต่ผมมาเป็นรัฐมนตรีนี่ ราคายางขยับขึ้นกิโลกรัมละ 18 บาทนะ เป็นมาประมาณเดือนกว่าเนี่ย นั่นคือแฟ้มภาพแฟ้มข่าวจากท่านร้อยเอกธรรมนัส พรหมเผ่าเนาะ สองแฟ้มภาพ ก็คือเรื่องแรกก็คือเรื่องราคาข้าวพี่น้อง เรื่องราคาข้าว ราคาข้าวนาปีปีนี้ถือว่าราคาดี ราคาดีเด้พี่น้อง ราคาดี บ่เคยปรากฏการณ์ว่า ขายข้าวสดได้ตันละฮอด 13,000 14,000 นี่บ่มี เพิ่งจะมีปีนี้เนาะครับเนาะ อิหยังมันก็เกิดขึ้นได้ แล้วก็ประการที่สองก็คือ เรื่องการลดพื้นที่ในการทำนาปลังนะครับเนาะ คือบ่อยากจะให้ทำนาปลังน่ะนะ เนี่ย เพราะมันมีปัญหาหลาย แต่ว่าเกษตรกรก็ว่า ผู้เฮ็ดนาปลังน่ะก็ว่ามันเป็นช่องทางที่หารายได้ได้ หารายได้เพิ่ม เพราะว่าเฮ็ดนาปลังเสร็จแล้วก็ขายข้าวน่ะนะ แต่ว่าปีกายนี่ข้าวบ่เป็นราคาเด้นาปลังพี่น้อง ฮอดปีนี้แหละเนาะครับเนาะ บ่เป็นราคา ราคามันบ่ค่อยดี ข้าวขาว มันเป็นข้าวนาปลัง ข้าวในการปลูกพืชระยะสั้น ราคามันบ่ดี ราคามัน 4,000 5,000 ก็มีนั่นแหละ มันเฮ็ดให้หลุบ เฮ็ดให้ขาดทุนเนาะครับเนาะ เฮ็ดให้หลุบ เฮ็ดให้ขาดทุน รวมไปถึงท่านร้อยเอกธรรมนัส พรหมเผ่าที่จะตั้งใจในการแก้ปัญหาในเรื่องของภาคการเกษตร ราคาสินค้าทางการเกษตร เรื่องยางพารา เรื่องยางพารา เรื่องปาล์มน้ำมัน เพิ่นบอกว่ายางพาราเพิ่นเข้ามาเป็นรัฐบาลนี่ จากราคายางต่ำๆ นี่เพิ่มขึ้นมา 18 บาท ราคายาง ณ ปัจจุบันนี่เนาะครับ เพิ่มเข้ามาสูงขึ้นถึง 18 บาท เอาก็ว่ากันไปพี่น้องเนาะครับเนาะ ถ้าหากว่าแก้ปัญหาสินค้าทางการเกษตรได้ มันก็อยู่ได้ยาว ถ้ามันแก้บ่ได้ มันก็อยู่บ่ได้โดนปานใดเนาะครับเนาะ ในเรื่องของ ในส่วนของสินค้าทางการเกษตร ช่วยพี่น้องเกษตรกรชาวนาไทย ก็รอเบิ่งไปนี่แหละพี่น้อง พ่อใหญ่การว่าเนาะครับเนาะ ในสิ่งที่การแก้ปัญหามันเป็นการประจวบเหมาะนำ เพราะว่าหยัง เพราะว่าหนึ่ง ช่วงระยะเวลาในส่วนของรัฐบาลเข้ามานี่ มันเป็นช่วงระยะเวลาที่ปิดด่านพอดีพี่น้อง ในการปิดด่านพอดี แล้วก็อย่างช่วงที่สองก็คือมาตรการต่างๆ นี่มันต่อเนื่องมาจากรัฐบาลที่แล้วนำเนาะครับเนาะ รัฐบาลเพื่อไทยนำ รัฐบาลนี่เหมือนกับว่าพอมาเข้าถูกจังหวะปุ๊บก็มาชุบมือเปิบจังซี่นี่นะ เอาโครงการมาเฮ็ดต่อเนื่อง อย่างเช่นโครงการชะลอการขายข้าวจังซี่นี่พี่น้อง ชะลอการขายข้าว ประกันยุ้งฉางหั่นล่ะเนาะครับเนาะ แล้วก็อีกเรื่องหนึ่งก็คือในส่วนการที่ความคิดความอ่านจังซี่นี่นะ แล้วก็มาดีลกันต่อเนาะครับเนาะ ทำให้มันเป็นจริงขึ้นมาได้ ผู้ใดเฮ็ดได้ก็ผู้นั้นแหละพี่น้องเนาะครับเนาะ จะได้อยู่ยาว จะได้อยู่ต่อ ในส่วนของพี่น้องที่สั่งข้าวพ่อใหญ่การเด้อ ข้าว กข 6 ต้นเตี้ยพี่น้อง อุ้ย พ่อใหญ่การก็ยากคัก ยากคักอีหลีล่ะ เพราะว่ายังบ่ทันได้ส่งอยู่เด้ รอบวันศุกร์เด้อพี่น้องเด้อ พ่อใหญ่การจะส่งให้เบิดเลย สู่ผู้สู่คนเนาะครับเนาะ ถ้าไผผ่านรอบวันศุกร์นี่ไปนี่ ยังบ่ทันได้ข้าว ฟ้าวโทรหาพ่อใหญ่การด่วนเด้อ แสดงว่ารายชื่อตกหล่นบ่นั่นแหละ แต่ว่าให้มันพ้นวันศุกร์ซะก่อนเด้อ ให้พ้นวันศุกร์ซะก่อน เพราะว่าข้าว กข 6 ต้นเตี้ยพี่น้อง พันธุ์ข้าวเนาะ เป็นเมล็ดพันธุ์ข้าว พ่อใหญ่การได้มาแล้ว ไปตากไปหยังแล้ว เก็บเกี่ยวแล้ว ก็เอาไปอันนี้อยู่เด้ เอาไปปัดเป่าอีกเนาะ เอาไปคัดเมล็ด เอาไปเป่าอีก กว่าจะได้บรรจุใส่กระสอบได้ บ่แม่นว่าเกี่ยวข้าวมาแล้ว เอามาใส่ใส่กระสอบเลย บ่แม่นเด้ มันมีแต่ขี้หญ้า มันมีแต่หญ้า มันมีแต่เศษฟงเศษฟางจังซี่นี่ ก็ต้องเอาออกซะก่อนเนาะครับเนาะ ก็คือได้ไปเนี่ย ก็คือพ่อใหญ่การแพ็คไปให้แล้ว แล้วก็เย็บปากกระสอบไปให้แล้ว พุ้น ฮอดฤดูการเก็บเกี่ยว เพิ่นก็เปิดมาเลยเด้อ บ่แม่นเก็บเกี่ยว ฮอดฤดูการทำนาปี 69 นะ พอถึงฤดูการไถหว่านปุ๊บก็ค่อยเปิด ค่อยเปิด แล้วก็เอา เอาไปหว่านได้เลย บ่ต้องได้ปัดเป่า บ่ต้องได้เป่า บ่ต้องได้อิหยังอีกแล้วเนาะครับเนาะ สามารถที่จะเอาไปเป่าได้เลย ผู้ใหญ่การคัดเมล็ดให้แล้ว ปัดเป่าให้แล้ว แต่ว่าถ้าไผ เอ้ย ย้านข้าวบ่แห้งแน่ ย้านว่าจักแห้งบ่แห้ง จัก อยากให้มันแห้งคักๆ จั่งซี้นี่ ก็แกะได้เลยพี่น้อง แกะได้เลย แล้วก็เอาไปตากอีกสักแดดหนึ่งก็ได้ หรือสองแดดก็ได้ แล้วแต่เนาะครับเนาะ แล้วแต่ เอาไปตากอีกก็ได้เนาะครับเนาะ แต่ว่าผู้ใหญ่การก็ว่าข้าวผู้ใหญ่การตากแห้งแล้วนะ ก็ลองเบิ่งพี่น้อง ลองเปิดเบิ่งก็ได้ แล้วก็เอาไปตากแดดอีกก็ได้เนาะครับเนาะ บ่ได้ว่า ถ้าย้านข้าวบ่แห้งนะแน่ นี่ อันนี้ก็กำลังเก็บกู้พี่น้อง กำลังเก็บกู้ในส่วนของการตากเมล็ดพันธุ์ข้าวเนาะครับเนาะ กข 6 ต้นเตี้ย ซึ่งบรรจุใส่ในกระสอบแบบนี้แล้ว ก็ยังบ่ทันแล้วเด้ ขนเข้าโกดังพี่น้อง ขนเข้าโกดัง เพื่อที่จะเอามาเป่า นี่ มาเป่า มาคัดแยกเนาะครับเนาะ มาเป่า มาคัดแยกเนี่ย เครื่องเป่า เป่าพวกอันนี้ออกให้มันได้เม็ดงามๆ แบบนี้ เนี่ย ให้มันได้เม็ดงามๆ แบบนี้ ถึงจะอันนี้ได้เนาะครับเนาะ ถึงจะแพ็ค จะส่งมาให้กับ FC ที่สั่งจองเข้ามาได้เนาะครับเนาะ ช่วงนี้ก็ยังพอมีอยู่เด้อ พอมีแบ่งปันอยู่เด้อพี่น้อง พันธุ์ข้าว กข 6 ต้นเตี้ยเนาะครับเนาะ สั่งจองเข้ามาได้ สั่งซื้อได้ สั่งได้ พอแบ่งปันได้พี่น้อง ผู้ใหญ่การบ่ได้ตั้งร้านขายเนาะครับเนาะ พอแบ่งปันได้อยู่ปีนี้ ปีหน้าผู้ใหญ่การก็จะเฮ็ดให้เป็นกิจจลักษณะในส่วนของการขายพันธุ์ข้าวเนาะครับเนาะ ถ้าปีนี้ถ้าไผสั่งจองบ่ทันก็ปีหน้าพุ้นเด้อ กข 6 ต้นเตี้ยพี่น้อง ของแท้เนาะครับเนาะ ผู้ใหญ่การเอามาให้ FC ได้ไปขยายพันธุ์กัน แล้วก็ในราคาแบ่งปันเสร็จแล้วก็เอาไปลองเฮ็ดเบิ่งพี่น้อง ตามที่เฮ็ดมาเนี่ยก็คือ 1 ไร่ได้ตันเตินตันกว่าพุ้นเด้ แต่ว่าต้องมีน้ำมีท่ามีปุ๋ยให้มันเรียบร้อยเนาะครับเนาะ ต้องใส่ให้มันเพียงพอ ต้นแข็งแรง ลำต้นแข็งแรง สูงประมาณ 120 เซนนี่ล่ะ เพียงขานี่ล่ะ แต่ว่าบ่มีล้มเด้ บ่มีล้มจักต้นพี่น้อง บ่มีล้มจักต้น ข้าว กข 6 ต้นเตี้ย ปัญหามันก็คือป้องกันเนาะครับเนาะ ป้องกันบ่ให้ข้าวล้มนี่ล่ะ เพราะว่าผู้ที่ใส่ข้าว กข 6 ต้นสูงปัจจุบันนี่มันล้ม พอล้มปุ๊บก็ข้าว รวงข้าวมันแช่น้ำเด้ รวงข้าวมันแช่น้ำ ผลผลิตมันได้น้อย ผลผลิตต่อไร่ก็ 500 600 โล กข 6 ต้นสูงนั่น ผู้ใหญ่การก็เลยเปลี่ยนสายพันธุ์นี้มาเนาะครับเนาะ ถ้าเบิดปีนี้ก็ปีหน้าพุ้นเด้อค่อยสั่งจอง ปีหน้าผู้ใหญ่การก็เฮ็ดในเรื่อง ก็ในรูปแบบของข้าวพันธุ์เต็มๆ เลยเนาะครับเนาะ คลิปหน้ามาพ้อกันใหม่ คลิปนี้ก็ฝากไว้ส่ำนี้ สวัสดีครับ